끝이야 그래서. 사장님 잠깐 밀어봐. 됐죠? 좋아. 딱. 잘 먹겠습니다. 먹겠습니다. 간이 너무 탔어? 왜요? 짜? 난 좀 짠데 아 근데 딱 잘 맞았는데 짜면은 미안해. 소금 엎은 곳이야. 짠. 너무 맛있다. 그냥 들어가야지. 이건 짬뽕 밥이요. 사실 여기까지 들어갈 배는 없긴 한데 너무 많이 먹었어 생각보다. 조금 먹어야 돼. 와 쌍화탕.
꺼질 때까지 써.